ইরাদে চালে এতক্ষণ বুদ্ধ কর্তৃক প্রশংসিত ডইল কর্ম সম্পাদন গরা অইলো, তন্মধ্যে পঞ্চশীলে প্রতিষ্ঠিত অওয়া যাইয়ে। দান কার্যাদি সম্পাদন গইজ্জো, পরিত্রাণ শ্রবণ গইজ্জো, ইত্তে কিছু সময় আগে। এই সময়য়ানত সদ্ধর্ম আলোচনা হতা তোঁয়ার সিধু উপস্থাপন গরিম। উপস্থিত পুণ্যময় গুণোত্তম ভিক্ষু সংঘ, শ্রদ্ধাভোলা উপাসক উপাসিকা বৃন্দ, এজ্জে বৈশাখ মাস 5 তারিখ, 1432 বঙ্গাব্দ, ইংরেজি অইলো 18 তারিখ এপ্রিল মাস, শুক্রবার, 2025 ইংরেজি, খাগড়াছড়ি সদরত মধুপুর পানখাইয়াপাড়া আদামত গৃহপতি শ্রদ্ধাবান উপাসক উপাসিকা, সজিব্বে বাপ্প দাগি, সজিব্বে মাম্ম দাগি ঘরত পারিবারিক মাঙ্গলিক ক্রিয়া পুণ্য অনুষ্ঠান। পুণ্য অনুষ্ঠানত ধর্ম আলোচনা গরিবার আগেদি বেগ আলোচ্য স্মরণ গরং ত্রিলোক পূজ্য সেই মহাকারুণিক অরহৎ সম্যক সম্বুদ্ধগণর অনন্ত গুণ, তার প্রচারিত ধর্মর অনন্ত গুণ, সংঘর অনন্ত গুণ, তোমার আমার বেক্কুনর পরম কল্যাণ গুরু, আমা এই হিলসাদি গাঙত পৃথিবীত আজল হাঁটি মৌলিক বুদ্ধ ধর্ম পুনর্জাগরণর মুখপাত্রী, যার অবদান তোমার আমার বেক্কুনর জিংহানিত অপ্রমেয় অপরিসীম, সেই জগৎ দুর্লভ অরহৎ পরম পূজ্য বনভান্তের অনন্ত অনন্ত গুণরাশি স্মরণ গরি কৃতজ্ঞতা শ্রদ্ধা হুজি জ্ঞান ভরন মনদই জু জু গরি বন্দনা জানাঙর। আর উপস্থিত পুণ্যময় ভিক্ষু সংঘ, ত্রিরত্ন পূজারী, দুঃখ মুক্তিকামী শ্রদ্ধাভোলা পুণ্যার্থীগণ, তোমা বেক্কুনর এই দুর্লভ দোল মনুষ্য জীবন, দুর্লভ দোল প্রব্রজিত জীবন, শীল সমাধি প্রজ্ঞা লই, দান শীল ভাবনা লই, ভরণ বিরণ পরিপূর্ণতা অইনে সুখময় সার্থক অক, অন্তিমে নির্বাণ লাভর হেতু লাভ অক, এই মঙ্গল আশীর্বাদ রাগাঙর। সেই সমারে যে লক্ষ্য উদ্দেশ্য গরি বুদ্ধমূর্তি দান, সংঘদান, অষ্টপরিষ্কার দান, পিণ্ডদান, পানীয় দান, পরিত্রাণ শ্রবণ গইজ্জো, এই পুণ্যর ফলে তোমা বেক্কুনর সুদীর্ঘকাল ব্যক্তি জীবনত, পরিবার জীবনত, কর্ম জীবনত, সমাজ জীবনত, দেশ জীবনত সুখ শান্তি বইয়ে যক। মরি যেইয়ে মা হুলেদি, বাব হুলেদি, তোমার শৌর শৌরি হুলেদি, সাত বংশ পরম্পরা, এই হালর আগ হালর আত্মীয় যদি পুণ্য পেবার স্থানত থান, এই পুণ্য রাশি ইদু উপস্থিত অইনে তোমা পক্ষত্তুন, আমার পক্ষত্তুন পুণ্য রাশি দান দি দঙর, পুণ্য রাশি অনুমোদন গরি জ্ঞাতিগণ সুখী অদক, আর তোমার পৈত্তেয়ে ফৌ সাবা নাদিন ফুদিনুন লেখাপড়ায়, শিক্ষা দীক্ষায়, উচ্চ শিক্ষায় শিক্ষিত অইনে মানুষর মতো আদর্শবান জ্ঞানী গুণী মানুষ অদক, সৎপুত্র, সুপুত্র, সুকন্যা অদক, তুমিও অই পারো। বেক্কুনর সুস্থ জীবন, নিরোগী জীবন, সুখর জীবন, দীর্ঘায়ু জীবন, নিরাপত্তা জীবন লাভ অক। পৃথিবীত বাংলাদেশত আমা এই হিলসাদি গাঙত জাদিমাদি সুখ শান্তি প্রতিষ্ঠিত অক। বর্তমান ভবিষ্যৎ সকল প্রকার আপদ বিপদ রোগ ব্যাধি ভয় অন্তরায় উপদ্রব হাদা যক। হনো এক জন্মত দুঃখ মুক্তি নির্বাণ লাভর হেতু লাভ অক। এই আশীর্বাদ ভগবান বুদ্ধত্তুন, ধর্মত্তুন, সংঘত্তুন, পরম পূজ্য বনভান্তেত্তুন বর প্রার্থনা সেই দিনেই আমা ভিক্ষু সংঘ তরফেত্তুনও কৃতজ্ঞতা মৈত্রী ভরন চিত্ত লই আশীর্বাদ প্রদান গরিনেই ধর্ম আলোচনা গরঙর। শ্রদ্ধা গরি পুণ্য মনদই আমল দিনেই শুনি থাকো। বুদ্ধর উপদেশ মতে মনত রাগিয়ো, সুখ বলে দুই প্রকার দে। এক প্রকার সুখ অলদে হেইয়ে সুখ, আর এক প্রকার সুখ অলদে মনর সুখ। যে হনো মানুষ যে যে হাম গত্তাক চাক, হামর মূলে উদ্দেশ্য থাইদে হেইয়ে সুখ মনর সুখ পেবাইত্তে সেদি। একে সুখর মধ্যে বেগ ডাঙর সুখখান হইয়ে আবার মনর সুখর হতাগান বুদ্ধ। অপর দিকে হত্তে আবার সুখ দুই প্রকার আগে, আর্য সুখ, অনার্য সুখ। এই দিয়ান সুখত্তুন বেগ ডাঙর মুলুক দোল সুখখান অলদে শ্রেষ্ঠ সুখখান আর্য সুখ বলে। একে প্রশ্ন যেতে সেই সুখখানি কি কর্মর মাধ্যমে জীবনত অর্জন অয় বা লাভ অয়? যেমন সুদীপ্ত বাপ্পু ঠিকাদারি গরর। এ বলে সচিবত্তে বলে চাগরি গইজ্জে, চাগরি গরের। এ বলে দেন্তি আব্বদায় চাগরি গরর। ইতে প্রশ্ন যেতে, তুমি হেনে চাগরিয়ান ফেইয়ো? উত্তর তো এক্কান দিয়ে ফরিবো, হিরিনে ফেইয়ো সিয়ান। আর পরেদি বলে তুমি ঠিকাদারি গরর, তুমি হেনে হেনে হিনি গরিন্নে টেন্ডারানি ফঅ, কি গরিলে ফায়, তে তুমি তো সিয়ান হই ফারো, এবং তুমি সিয়ান জানো, হিরিনে ফায়। এক্কে ফাইদে হামান অলদে, তোমাত্তুন হঅ ফরিবো দে, আর ফরালেগা শিক্কেই, ফরালেগা শিক্কে শিক্কে গম রেজাল্ট গইজ্জে। সরকারে চাগরি সার্কুলার দি, আওজ অইয়ে মনে হইয়ে অথবা নিজর দ্বারাই হোক, মা বাবার দ্বারাই হোক, মনে এক্কান উদয় অইয়ে চাগরি গরানা, আর ফরিক্কে দিয়ে ফাইজ গইজ্জে, চাগরি দিয়ে দিয়া। ও, উত্তরান সিনি কেন নেব দে? চাগরি গরি গরি বলে কি অলো? তোমার এক্কান জীবন সেভ অই গেল গই, ফরিবার জীবন এক্কান সেভ অই গেল গই। তুমিও গমে ডালে চাগরি টেকান বাজিলা, ফরিবাররে বাজালা। সে সমাজত চেয়ো চঅর, ধর্মরে চেয়ো চঅর, এনক্কি আইয়ো। এ বলে, তুই এক্কা বোঝাই বলে, মনে গরো, ঠিকাদারি গরো। এ টেন্ডারানি হেনে ফায়? তুমি যদি সুয়ত টেন্ডার, ইয়ে অয় দে, টেন্ডারত যদি তুমি এপ্লাই ন গরো, চেষ্টা ন গরো, তোমারে তো হনো সরকারে যাজি যাজি এই ন দিবো গিয়ো। যে নিজে যে জুই, সিয়ান তোমার টেন্ডার মারা ফরে গই, চেষ্টা গরা ফরে গই। হে, হিদে, তোমার টেন্ডারানি প্রকল্পন ফঅ। তে চাগরিয়ানো তুমি সিনি গরি বলে ফেইয়ো। তে এক্কে সুক্কানিও ঠিক আর এক্কান সিস্টেম নিয়ম আগে নি, হেনে ফেবা? সুক্কানি ফাইতে অইলে তোমার পুণ্য কর্মর মাধ্যমে আইবে। এ পুণ্য কর্ম ন গরিলে জীবনত আসলে সুখ ন অয়, সুখ ন ফায়। এক্কে পুণ্য কর্মানি চিনা ফরেত্তে আয়। হিয়ে সুখ কেনে অয়? হিয়ে সুক্কানি অবদে তোমার। বুদ্ধর উপদেশত্তুন যদি আমি চেই দি অয়, হেনে নিরোগী সুগে থাই। নিরোগী বলে সুগে থানদে অতীতর এক্কান পুণ্য লাগে নি। বর্তমানে বলে কি লাগে? সুশোভন কর্ম গরা ফরে দে বলে। উজু গরি বুঝিবাইত্তে চাইলে স্বাস্থ্য নীতি, খাদ্য নীতি দলে মানি চলা ফরে দে। শৃঙ্খলাময় জীবন যাপন গরা ফরে দে। শৃঙ্খলাময় জীবন যাপন গরিলে, স্বাস্থ্য নীতি, খাদ্য নীতি মানি চলিলে, তইলে তোমার স্বাস্থ্য সুস্থ থাইবো, নিরোগী থাইবো, তে তুমি সুখ ফাইবা। এই যে সুক্কানির মধ্যে আরো কি কি আগে, ইলে যেমন গম গম দল দল ঘর তুলিলে, সিয়ান এক্কান হিয়ে সুখ। বল ফেইয়ে, নিচিতে উড়ি থাই ফারে। এ বলে তোমার দল দল হাবর চুবর, দামি দামি হাবর চুবর। এ বলে দল দল হানা দানা। ইয়েনে যদি থাইলে মানে, ইয়েনে যদি লাভ গরিলে, হিয়ে সুখ লাভ অয় দিয়া। বলে মনে গরো, গরম হাইল্লে ফ্যান আগে, তারপরে যে তোমার এন্দি air condition AC আগে। গরম ফরিলে মানে তোমার কি লাগে? এসিয়ান চালাই দিলে অলো। গরি রুমত থাইলে অলো। মানে হিয়ে সুখর অংশ অয়। তে বলে তোমার এক্কিনে দূর জাগাত যা ফরের। এ যদি তোমার দল দল গম গম গাড়ি থায়, গাড়ি লই যদি গম গাড়ি লই যও, সিয়ান এক্কান যে সুখর অংশ। এই এনি অলদে ওই কত শ্রম, পরিশ্রম, আধা হদ গরি ন ফেলে, সিয়ান এক্কান হিয়ে সুখ আর। এক্কে সিয়ানি লাভ গরতে যিনি ধরতে যে কর্ম গরা ফরিবো। এসেনে বুদ্ধ কিন্তু বিশাখারে বারি প্রশংসা বাহিনী গইজ্জে আইদি। আর সুক্কানি বলে বেক্কানি বরন বিরন দে। মানে হনো কাট্টি নেই দি। বলে হি কাট্টি নেই। হেনে তে সর্বতোভাবে সুগে সুগে এলো। হে বলে হিয়ে সুগেও বরন গরি এলো। তোমার ধরছে ডায়াবেটিস, রুজি রুজিলেও, পেট পুরিলেও, আরো রোগকানি অলদে এমন রোগ, যিয়ান হেই ন ফারে সিয়ান বেচাবার মনে হয় দি। ও। এক্কে তোমার মনে হয় হেন অইবো, হেলে তোমার ডায়াবেটিসান বাড়ে, জীবনর ঝুঁকি অয়, রোগকান বাড়িলে বেক্কুনর দুখ অয়। ওই বডি হলান দে হলো বারা দিগিলে বেলা লেত্তো ফরে হয় যদি। মানে কিনে অনন্য ন হানা খাদ্য, মিদে জাতীয় জিনিস অলে, হইদে দাদা আর লেইত্তো ফরে, হই ন ফারং। তার মানে মনে হয় যে ভান্তেও হই ন ফারে দে রক্ষা ন লয়, তে সিয়েনও দুখ তো। তে তোমার হনো রোগ ব্যাধি নেই, সুস্থ সুন্দর সবল আগো, রুচিও ঠিক আগে, যে মানে মাইমাবি মাত্রান ঠিক আগে নে, হেলে অলো বানা সু। তে সিয়ান লাভ গরি ফাইত্তে চাইলে তইলে পূর্বকৃত পুণ্য বর্তমানে সুশৃঙ্খল জীবন যাপন গরা ফরে। তে সে সুশৃঙ্খল জীবনর মধ্যে কি অইবো? যেমন যে হানা দানা হেলে মালে, যে হাম হরজ গরিলে মালে, হিয়ত চাপ ফরে, রোগ ব্যাধি অয়, সিনি ন গরা না। তে চাংমা তো প্রচুর পরিমাণে দাবা দুন্ন হান, বিড়ি সিগারেট হান, সিনি কিন্তু অনেক ক্ষতি গরে। মদ ভাং হান, সিনি কিন্তু ক্ষতি গরে। স্বাস্থ্যর লাই সিনি ক্ষতিকারক, জীবনর লাই ক্ষতিকারক। তে এন্নি সামনে তোমার সুখ হাম গরন্নে দুয়া হাম হেনে সব মিলিবো আইয়ো। কারণ হামান্নই সুখানি নির্ভর গরে। তুমি সদে আই সুখ। কিন্তু হামানি চিন্তানি হদানি যদি দুখ ফাইদে হদা হঅ যায়, দুখ ফাইদে হাম গরা যায়, দুখ ফাইদে চিন্তা গরা যায়, তে দুখান তো সিনি আইবো। তইলে কিনে সানান নয় হামানে মিলা ফরে কিয়া? তে হামানে মিলি ফাইত্তে যিনি গরা ফরেত্তে তোমার পুণ্য কর্ম। এসনত্তে বিশাখা বলে, হিয়ে সুখে সুখে এলো, মনর সুখে সুখে এলো, আর্থিক সুখে সুখে এলো, পারিবারিক সুখে সুখে এলো। বিশাখা দে, তে তার সং সমাজ অলে বেক্কুন গম। তে গম সং সমাজ অলে সুখী। সং সমাজ গম ন অলে দুখ, দুখ দে দুখ। তে তার সং সমাজ বেক্কুন গম, সে সুখান তে লাভ গইজ্জে। শুধু তাই নয়, ত্রিরত্ন সেবাজনিত তে সুখ পেয়ি। ধর্ম আচরণজনিত সুখ পেয়ি, মার্গফল লাভজনিত সুখ পেয়ি, চতুরার্য সত্যরে উপলব্ধি গরানাজনিত সুখ পেয়ি বিশাখা দে। তারপরে দে তোমার আরো কি এলো? তে বলে যিদু যে দশাত, যিদু দশাত, তারে শ্রদ্ধা গরন, সম্মান গরন, গৌরব গরন দে মানুষুনে দে। আদাম সমাজত বলে জেতবন ইয়ে দায়, এই শ্রাবস্তি নগরত। তখন তো সে সময় 7 কোটি মানুষ এলা শ্রাবস্তি নগরত দে। তন্মধ্যে 5 কোটি মার্গফল লাভী সব। 2 কোটি অলদে হাজা। দিন মানে যে অনুষ্ঠান চলে, খাগড়াছড়ি যেমন শুক্রবারে অলে মানে বিভিন্ন ইয়ে অইতে আদামত, ঘরত 10-15 আন থাই ফারাপাং দে। একজনে নয় একজনে পুণ্য গরন দে। আদামর মাই মুরব্বি হিসাবে হদুক্কুন আগন দে। ইন ন বলেলে মানে, ই মানে অনুষ্ঠানানি শোভা ন ফাই দিয়া। এক্কে ফাতল ফাতল লাগে দে। এক্কে ন মানে দে দক্কে লাগে, সিম ন বিজে গম ন লাগে। তে বিশাখা দাই বলে সিনিক্কে লাগে। হারা ঘরত দ দিন মানে 300 অইতে 500 ভান্তে যানই যান। হার বাদেও প্রতিবেশী ঘরত আদাম্মে ঘরত যদি ফাঙনে জানে বুদ্ধরে, বুদ্ধ গেলে মানে, হারারে বলে ন বলে নেই, ইল ন অইদে বলে ন বলেলে। তে যিদু তে ডাকসাত, যিদু যে ডাকসাত, তারা শ্রদ্ধা সম্মানানি বরন গুরিনে ফেয়ন। তে সিয়ান দ ফেয়ন ফেয়ন, ও সাবা ন গপ। এনি গরিনেই বেক্কানি ইজেব নিকেশ গরিলে যত প্রকার উগ্গো মাইন্যর সুখ দরকার, সুখ প্রয়োজন, সে সুখানি তার বরন গরি এলো। এক্কে দ তোমার টেঁয়া ফইসা থেলেও, চাকরি বাকরি গরিলেও, ফোয়া গম নয়, ফুদগো গম নয়, ঝি জামাই গম নয়, নাদিন ফুদিন গম নয়, তখন বক্কো অথবা নেক্কো, উক্কো নক্কো বেজাল লাই, বেজাল লাই ঘরত। মানে পরিবারর সদস্য যদি গম ন অলে মানে সব সময় এক্কান দুখ তোমার হিদে লাগি থাই। যেমন এখানে মানসিক সুখ, মানসিক দুখ, সুমনস্য, দৌর্মনস্য, এনে তো মাইন্যর মনর মধ্যে, জীবনর মধ্যে উৎপন্ন অয়। একে মানুষুনে হেনে দুশ্চিন্তা গরিনে থান, মনদুখ গরি থান। হব যদি হারাপ অলে, হব যদি হতা ন শুনিলে, বারি মনদুখে থান সাঙ্গে ও। ঝিউনে ন শুনিলে, ঝি জামাইয়ে ন শুনিলে, ফুদো ফইয়ে ন শুনিলে, তারপরে দে নাদিন ফুদিনে ন শুনিলে, বেইয়ে বনে ন শুনিলে, মগে ন শুনিলে, নেগে ন শুনিলে, উল্লো গরিলে আর এক্কান মানসিক টেনশন থাইছে। আর যদি শুনো দে অয়, হে বলে হারাপ সমাজ্জে লই মিলে লই, মদ ভাঙর লুদো ফুদো, লুদো ফুদো অইয়ে গই। আর বলে ফর ফাগইল্যা অইয়ে গই। মানে হারাপ্পানি যতই শুনো, ততই তোমার মনদুখ অইবো দে। আর বলে জুয়া হেলা হেলের, টেঁয়ায়ে ন হুলার। ইক্কা তো প্রচুর পরিমাণে অনলাইন জুয়ার ইয়ান বাড়ি যিয়ে গই দে। ইক্কা সাঙ্গে যারা সেই অভ্যেসান অইয়ে, সিউন ঘরত শান্তি নেই শুনলে। বিক্কা তনে ন উলাত্তে আর, টেঁয়া ফুইসা ন উলাত্তে আর। হইয়ো ন ফাইচ্চে, মাইন্যারে হইলে লাইজ গরে গো। ভিতরে ভিতরে জ্বলি যাদন দো, হিন হেনক্কে দুখ মনে গরো, উহ, যত বদে দুখ দ। হেক্কেনে সেই দুক্কানিরে ঠেগেল দিবো দেও, আসলে দে ধর্ম জ্ঞান আনে। ধর্ম জ্ঞান ন থাইলে মানে সব সময় তোমার মনর দুক্কান গুরুগিরি গরিবো। মানে মালিক অইলে তোমার মনান দহল গরিলে, তোমার জীবনান দহল গরিলে, সালে মানসিক আর শান্তি, মানসিক আর সুখ পেতা নয় আর। এজন্য সে মানসিক শান্তি, মানসিক সুখ পেবাইত্তে যেনে জ্ঞানর হনো বিকল্প নেই নি। জ্ঞান অর্জন গরিবার এক্কা চেষ্টা গরো। সেই জ্ঞান অয় দে ইয়ে বুদ্ধাদি জ্ঞানী গুণী সৎপুরুষর সংস্পর্শে থেলে, গম মাইন্যর লগে থেলে, গম মাইন্যর লগে সং গরিলে সমাজ্যে গম অলে চরিত্রয়ান ঠিক রাখে ফারে, স্বভাবয়ান ঠিক রাখে ফারে। সমাজ্যান যদি হারাপ অলে, পরিবেশ্যান যদি হারাপ অলে, ঘরর পরিবেশ্যান যদি হারাপ অলে, সমাজ্যান হারাপ অলে, নিজরে দলে রাগাতে এক্কানা ভারি হষ্ট যায়, দুখ যায়। এসে দুখ যোগ, সুখ যোগ, নিজর ভালে দ চিন্তায়ান গরিনেই যে পুণ্য লই থানা উচিত, ধর্ম লই থানা উচিত। এসে সঙ্গে মানুষজন এক্কান বেশ গরিনেই মনে দুখ পান, রাগ কান, রাগ কান। ও, রাগ উঠে দে হক্কে। তোমার যদি হনো এক্কান অপ্রিয় অলে, হক্কে রাগ উঠে দে। চোগদি দেই ন ফারো, রাগ উঠিবো। অপ্রিয়। হানদি শুনি ন ফারো, অপ্রিয়। রাগ উঠিবো। বা নাগদি বলে অপ্রিয় এক্কান দুর্গন্ধ বাইক্কো, এই রাগ উঠিবো। যেন হেই ন ফারো সিন হেবো, রাগ উঠিবো। গরম পড়িলে, জার পড়িলে রাগ উঠিবো। হেয়ে যদি সংযোগ ন হয় রাগ উঠিবো। তে মনান যদি সবসময় খিটখিটে থাই, সিত্তু রাগ উৎপন্ন অইবো, অপ্রিয় চিন্তাত্তুন। তে সিয়েনরে কেনে হেনে ঠেগেল দে না, হেনে সমাধান দে না। সমাধান অবস্থান তোমাত্তুন গরা পড়িবো বাদে। তে সে সমাধান অবস্থান সমান কর্ম গরা হতে রাগগান হমে বাইতে। মানে অট্টকথা উপদেশ অনুযায়ী রাগগান বলে মানে হমে দে, দমন গরি ফারে দে, ছয়ন হাম গরা ফরে। যে হনো এক্কান হাম গরিলে সক্কেতে রাগ হমিবো দে। এক, মৈত্রী নিমিত্ত শিক্ষা। মৈত্রী নিমিত্ত শিক্ষানি যদি তুমি নিয়মিত গরো, তাহলে আইতে রাগগান হমি যাইবো গই। একে মৈত্রী নিমিত্ত অন তোমার চিনে ফরিবো। ও, মৈত্রী নিমিত্ত ন চিনিলে তোমার শিক্ষা ন গরিলে ন অইবো তো। রাগগান ন হমিবো। তো মৈত্রী নিমিত্ত কি? নিজরে যে তুলনা গরা না, নিজরে নিজরে আগে। নিজে যেমন দুখ ন চ, সুখ চ, বিপদ ন চ, বিপদ মুক্ত চ, চিনি কেন নেই? নিজর সহিত যদি বেক্কুনরে তুলনা গরদে অয়, সিয়ান যদি চর্চা গরদে অয়, অভ্যাস গরদে অয়, আইতে গরি রাগগান হমি যাইবো গই। যেমন তুমি রোগ ব্যাধি ন চ, ইয়ত যদি হলে বেক্কুনরে বিছার গরিম দে, রোগ চ নাহি। ইক্কা তো বেলা সালান দিনে রোগী বানাইলে বেক্কুনে ধরে বা। ইয়ান হেলে রোগ অয় ধরে বা। উবন গরিলে রোগ অয় ধরে বা। কারণ রোগ বেক্কুনর অপ্রিয়। একিনে নিজর লই তুলনা গরন, নিরোগী তাহলে হম্মা সুখ। রোগ ব্যাধি ফিরে অলে মানে হম্মা দুখ। তে যখন তুমি সেই ফিরে চিন্তা গরিবা, নিজর লই তুলনা গরিবা, এ সক্কেনে গাই গাই রাগগান হমি যাইবো গই। মুই যেমন নিরোগী গরি থেবার চাং, বেক্কুনে নিরোগী গরি থাদক। মুই যেমন বিপদ আপদ দরাং, নিরাপদে থেবার চাং, মো দক্কে বেক্কুনে নিরাপদে বিপদ আপদ মুক্ত থাদক। শত্রু থেলে যেমন দুখ, মিত্র থেলে সুখ, গম সমাজিয়া। বেক জাতি বর্ণ ধর্ম নির্বিশেষে বেক্কুন মোর বন্ধু অদক। শত্রুন মিত্র অই যাদক। সেন্দুক্কে যদি চর্চা গরিলে, শিক্ষা গরিলে, সেন অইদে মৈত্রী নিমিত্ত শিক্ষা। তে সিয়ানরে তুমি হুদু হুদু সক্কে ব্যবহার গরিবা, মা বাবর সিধু। মা বাপ্পুনি মো দক্কে সুখী অদক, নিরোগী থাদক, বিপদ আপদ মুক্ত থাদক। হে ওই গুরু ঠাকুরুন, ভান্তে শ্রমণ তোমার যিগুন আগন, সিগুনে বেক্কুন নিরোগে সুখে থাদক। তারফরেদি প্রতিটি মাইন্যর জীবনত নিরপেক্ষ মানুষ থান। গমও ন ফায়, হারাপও ন ফায়। সেন্দক্কে মানুষুন বাছাই বাছাই গরি গরি তারাও নিরোগে থাদক, সুখে থাদক, বিপদ আপদ মুক্ত থাদক। আঁর ফরেদি প্রতিটি মানুষর শত্রু থান। যক্কে সে মূর্তিয়ান ডাঙর অইবো, বলবতী অইবো, সক্কে শত্রুতা সে চিন্তিয়ান ন গরি আর। আর নিজর লই তুলনা গরিলে তোমা ইয়ান চিন্নালে যিনিক্কে ফিরে গরে, মই এনে সিনিক্কে ফিরে গরিবো। একে তোমা ইয়ান যেনক্কে ক্রিয়া গরে, মই এনে সিনিক্কে ক্রিয়া গরে। সুখ পেলে সুখ ক্রিয়া, দুখ পেলে দুখ ক্রিয়া। তেনে গরিনে বেক্কুন শত্রু উনো নিরোগী গরি থাদক, সুখে থাদক, সুখে থাদক, বিপদ আপদ মুক্ত থাদক। এক্কিনে যিগুন ফাঁচজন ছজন অপহরণ গরা হইয়ন, সে সময় বেক্কুন দুশ্চিন্তাগ্রস্ত দুখ। তে যিগুনে নেজন সিগুন এক্কে মানসিকভাবে দুখ অইতে, কারণ অপারেশনর লাম্বন। তে ইন্দি গোদা সেরো ইত্তে এক্কিনে গিরদন, তোগাদন। যে অক্ত এলে যে নিগিলিবা। তে সক্কেনে নামান অইবো দে হার, বদনাম অইবো দে হার। যে আমার লস, চাকমা জাত্তো সুবিধা নয়, তারা তারা চিন্তা গরা গরি গরা মানুষর তো অন্য জনর হতাই বাকি। তারা তারা বে মনে হইত পাবিনে, গম পাবিনে চিন্তা গরা গরি গর। আর অন্য জাত বাঁচালে সিউন আরো বেশ গরিবা গো। এসে দুর্নামান হুদু জাল্লই, গোদা সংসারত জাল্লই। তা তোমারে বিশ্বাস দিবাং ইয়ার সক্কেনে। ইত্তে হদন নেবো বাংলাদেশর মানুষুন, বাংলাদেশি হলে মলে জেরা গরন দে দিবে। হাত্তা ন দন দেয়া। বাঙালুনে হদন্নে ওই ফিলিস্তিন ইসরায়েলর ইয়ানত গতবার 12 তারিখ না হলে বড় মিছিল ন গরন নি। বাইরে বাইরে আগনে সিউন লাজাদন্নে। ওই বাটা কোম্পানি, বাটা দোয়ান চুর গইজ্জন, হি গইজ্জন দে। বাইরে আগনে বাঙালুন লাজাদন তারা সে কর্মকাণ্ড ন দেগিনি। এই আমার চাকমাউনর এনে কি অয়? আমি আমি যদি অপহরণ গরা গরি, আমি আমি যদি ক্ষতি গরা গরি, আমি আমি যদি ঠিক ন অলে, তে সিয়ান হন্না হুদু প্রভাব ফরাল্লই, গোদা পৃথিবী সংসারত প্রভাব ফরাল্লই। তে প্রভাব ফরাল্লই মানে বেক্কুনর ক্ষতি। তে সিয়ান নিজে চিন্তা গরি গরি গম অনা দরকার। তে গম অনা বদে ইয়ো, এই রাগত্তুন যে সিনি, হিংসা। একা একা আবার কিয়ন কি গরন ন গরন নি, হিংসা রাগ যাক্কে, এই সে হামান গইজ্জন, বেগ্গে সিয়ান বেক্কুনর দুখ, অশান্তি, সিউনর মা বাপ উনে সুখে নেই, আত্মীয় উনো সুখে নেই, খবর টবর লনার এত্ত ঘুম যেন পাত্ত ন বল। এই এনি যে রাগত্তুন অজ্ঞানত্তুন অয় দিয়া। তারপরেদি রাগ কমিবো দে অলদে, তুমি যদি নিমিত্ত ন এক্কেরে বেগর তলেদি বলে নরক, উগুরেদি ব্রহ্মলোক। যদুক্কুন সত্য আগন, মো দোক্কে সুখে থাদক, নিরোগী গরি থাদক, আপদ বিপদ মুক্ত থাদক, শত্রু নেই গরি থাদক। ইয়ানি যদি চর্চা গরিলে আগেদে রাগখান এতে গরি হমি যাবো গই। তে সে ফরেদি দ্বিতীয় কর্মহান হি? মৈত্রী ভাবনা অনুরাগী। মানে মৈত্রী ভাবনার প্রতি আগ্রহশীল অওয়া ফরিবো, চেষ্টাকারী অওয়া ফরিবো। চেষ্টা ন গরিলে ন অইবো তো। তুমি যেমন চাকরি গইজ্জো দে, চেষ্টা ন গরি ন ফেলান তো, দিন দিয়া পোয়া। তুমি বলে যেমন এই সুদীপ্তা আপু, যে যে টেন্ডার আনি ফো, চেষ্টা ন গরিলে টেন্ডার ন দিলে ন ফেলান তো। তার মানে সিত্তুন বুঝি লই ফারি, মানে বুঝি লবা দে আসলে যে কর্ম গরা ফরে দে। এই যে এক্কান দোল কর্ম গইজ্জো, সুগইত্যে মঙ্গলইত্যে। ইয়ান কিন্তু এক্কেরে আজীবন আবরণ গরানা দরকার। সাইত বাইত গরিয়ে তুমি যেমন বেতন যক্কেনে চাকরি গইজ্জো, বেতন লই এক মাস ন চলো নি। এক মাস বেতন লই এক মাস চলা ফরে হিসাবে গরি। তে ঠিক সেনক্কে সুগে থেবাইত্যে চাইলে, দুগত্তুন মুক্ত অইত্যে চাইলে, জীবনান দোল অইত্যে চাইলে, পুণ্য হাম সব সময় গরা ফরে দে। এই সে পুণ্য হামত্তুন সুখ শান্তি লাভ অয় দে, হেয়ে সুখ ক, মন সুখ ক। তারপরে যদি তোমার আর্য সুখ ক, অনার্য সুখ অয় দে অলদে ওই পাপ পানি লই দে। এক দাগি মদ হেইয়ন, মদ হেলে সুখ পান। চুর গরিয়ন, চুর গরিলে সুখ পান। ফর ফাগইল্লে, ফর ফাগইল্লে সুখ পান। মিছা হতা হইয়ে, অজুহাত হতা হইয়ে, ফারক গরি দিয়ে হতা হইয়ে, সিনি, সে সুখানি তারা সিনি পান। মাইন্যরে ঠগেনেই নিজে জিনানা, এক দাগি সিনি সুখ মনে গরন। তে সিনি হাক্কইন্যে সুখ সিনি। সুখ নয় দে নয়, হাক্কইন্যে সুখ, ক্ষণিক সুখ, অনার্য সুখ কয় দে বুদ্ধ সিনি। হীন। কিন্তু পরিণতি ফলান অয় দে দুখ। ভয়ঙ্কর। এই পরিণতি ফলান চেনেই নিজরে দোলে ঠিক গরা ফরিবো দে আইদে। তার ফরেদি রাক্কান অই মাইতে, ভাবনার প্রতি অনুরাগী প্রচেষ্টা অনার হর। 3 নম্বর কর্মান অলদে কর্মফল চিন্তা গরা ফরেদে বলে। তুমি সুখ ফঅ, দুখ ফঅ, লাভ অক, ক্ষতি অক, নিন্দে ফঅ, প্রশংসা ফঅ, যশ খ্যাতি অক, অযশ অক। মানে প্রভাব হমি যক বা প্রভাব বারক দে। সিয়ানি বেক্কানি স্বকীয় কর্মর হারণে অয় দে। মুই সাঙ্গে মাইন্যর মনর দুখ, মনর সুখ অয় দে, নিজর দ্বারাই, মাইন্যর দ্বারাই। মানে মাইন্যর মাধ্যমে এজে দে আর। নিজর মাধ্যমে অলে অয়, মাইন্যর মাধ্যমে অলে অয়। তে এক্কে দুঃখান দি গিনে, সুখান দি গিনে, যেহেতু তুমি সুখ চঅ, যদি মাইন্যর মাধ্যমে মনর দুখ এজে, নিজর মাধ্যমে মনর দুখ উৎপন্ন অয়, আর তুমি সিয়ান দাবে দো না, ন লইয়ো না সিয়ান। এলে সিয়ান জাগা ন দো চাংমা হদা। তইলে সক্কেনে তোমা ইদু সুখান থাইবো। সুখান মাইন্যর দ্বারা এজক সিয়ান জাগা দো। নিজর দ্বারা উৎপন্ন গরো সিয়ান জাগা দো। তইলে তোমার সক্কেনে হিদি দুঃখান থাই ন ফারিবো। দুঃখান সুখান এফিট ওফিট। মানে আন্ধার হর দক্কে দে আইদে। বেলা ন দিলে যেমন আন্ধারান থাই ন ফারে। তে আন্ধারান উৎপন্ন অলেও হরান থাই ন ফারে। মানে রেত অলে আর। তে ঠিক সেন্দক্কে দুঃখান এলেও সুখান থাই ন ফারে নি? সুখান এলেও দুঃখান থাই ন ফারে। তে তুমি যদি সুখ চদে অয়, শান্তি চদে অয়, মাইন্যর দ্বারাই সুখ শান্তিয়ানি লবা, নিজর দ্বারাই সুখ শান্তিয়ানি উৎপন্ন গরিবা, ধরি রাখিবা। সক্কেনে সুখ অইবো দে। ওই কর্ম চিন্তা গরা ফরে দে। পেছনেতে যারা কর্ম চিন্তা গরন, তারা রাক্কান হমি ফারন, কর্মফল চিন্তা, ইনি গরিনে বলে রাক্কান হমা ফরে দে। তার ফরেদি আরো মনর একাগ্রতা। 4 নম্বর, মনর একাগ্রতা বৃদ্ধি যদি গরদে অয়, সক্কেনে আবার গমর মুখেন্দি আয়, রাগখানি হমি যাইবো গই। রাগ অলদে তার স্বভাবখান হি হইবো নে হেনে বারে। যেমন ওই শুগর এক দাগি ফালান দে, গুরু এক দাগি ফালান দে, গুরু উনরে কুরবানর সময় এক দাগি মানে কৃত্রিম গুরি নিয়ে আয়। আর ও হাবে নে ফক্কা গরন দে। ও, ফালান দে আর। যত দারু হাবায় তত বেলে ফক্কা অন দে। ওই ওজন বারে দে আয়। ওজন বারিলে মানে তারার লাভ অন দে আয়। তে সিয়ান কিন্তু ক্ষতি। তে ঠিক রাগর স্বভাবখান অনি, যতই তুমি রাগর চিন্তা গরো, ইজু ফারিবো দে। মরে আক্রোশ গইজ্জে। মানে মন লই রাগ গইজ্জে দে। মরে প্রহার গইজ্জে, মরে মাইজ্জে, ফিট্টি, আত বাজি, ইনি যদি চিন্তা গরো, রাগখানি বারিবো। মরে জয়, মুই পরাজিত অইলুম, তে জয়যুক্ত অই। মরে মান সম্মান শেষ গরি দি। যতই এনে চিন্তা গরো, ততই শত্রুতানো বারিবো, রাগখানো বারিবো। তে সে চিন্তানি ন গরিলে বলে রাগখানো হমে, শত্রুতাও হমে। তার ফরেদি তুমি যদি যতদূর সম্ভব, যতদূর ফারো, গমানি মনত স্থান দিলে, এবেলা তুমি হদে অনিত্য, দুখ, অনাত্মা। এই ইচ্ছে অলে, কি হয় যে, কর্ম শেষ অইবো, হেইল্লা অলে কর্ম শেষ অইবো। সেনক্কে যদি চিন্তা গরদে অয়, ফলান হই যাইবো গই, ফাবো ফলান। মুই আর নতুন গরিনে বৃদ্ধি ন গরিম। এত গরিনে রাগখান হমি যাইবো গই। তুমি চিন্তেন্দি হঅ, চোগেদি হঅ, হানদি হঅ, নাগদি হঅ, মুদি হঅ, যতই চিন্তা গরো, যতই আলোচনা গরো, যতই হাম গরো, ততই বারে দে রাগখান। রাগর হতা হলে আছে, মানে যদি আলোচনা গরো দে, বারা বারিবো দে, ন হমিবো। তে আলোচনাত্তুন যিনি বারে। যতই চর্চা অয়, আলোচনা অয়, রাগর হতা, রাগর আলোচনা, ততই বারে দে যিনি। যতই সিনিক্কে হাম গরা যায়, ততই বারে দে। বুঝছো? সিয়ানিরে কন্ট্রোল গরা ফরিবো, নিয়ন্ত্রণ গরা ফরিবো, দোলভাবে পরিচালনা গরা ফরিবো। তে রাগখান হমিবো। আর ফরেদি 5 নম্বরান বলে কি গরা ফরে? কল্যাণ মিত্র সংস্পর্শে থা ফরে দে। গম মাইন্যর লগে থা ফরে দে। তুমি যদি নি লক্ষ্মী রাগ নিয়ে মাইন্যর লগে থাকো দে, তোমার রাগখান এক্কে গরি হমি যাইবো গই। আর যদি হুত্রি রাগ হত্তাল মাইন্যর লগে থাকো, তাহলে অইলে আগে দে রাগগানিও বাড়িবো দে আর। নেই দে রাগগানি উৎপন্ন অইবো, উৎপন্ন রাগগানি বাড়ি যাইবো গই দে। ইনি গরি বলে বাড়ে হমে দে। মানে হমানা বাড়ানা সূত্র বলে দে ইয়ে। তারফরেদি 6 নম্বর বলে কি গরা ফরে? হিতকর মঙ্গলকর আলোচনা গরা ফরে দে। হিতকর হতা হওয়া ফরে দে। মানে সব সময় দোল হতা হওয়া ফরে দে। দোল দোল আলোচনা গরা ফরে দে। হে, রাগগানি হমে, রাগগানি হই যায়, রাগগানি দুর্বল অয়, হই গেলে দুর্বল অলে, তোমারে হুগুর হদক, শুয়র হদক, বেহুব হদক, রাগ ন উডিবো আর। এই আজি আজি থেবা দে। ইক্কে তো তোমার হুগুর হবই, হুগুর হসা হবই রাগ উডি। বেহুব হবই রাগ উডি। সক্কে রাগ ন উডিবো। কারণ তোমারে মাইনষে বেহুব হন বুলে তুমি হনো বেহুব ন অবা দো। বানর হলে হনো বানর ন অবা দো। এমান হলে হনো এমান ন অবা দো। এ মাইনষে এমান হবাক, অনে কি হবাক, কি পাগল হবাক, মাথা হারাপ হবাক। এ মাইনষে মাথা হারাপ হইলে মাথা হারাপ অইদে নাই। এ সক্কেনে তুমি সিয়ান বুঝিবা। হে হলে হনো মুই সিয়ান ন অম। এনি গরি যদি বুঝিলে, এসব কাইতে গরি রাগগানি হমি যাইবো। বিঙ্গি দে, এনি গরা ফরিবো সি। ন গরিলে ন হমে দে। কিন্তু রাগ ন থেলে আবার সুখ। রাগ থেলে মানে ঘরত্তুন বাইরে বাইও, ড্রাইভার ছাড়া দিলে রাগ উডিবো দে তোমার। ভাড়া অলদে বেলে ইয়ত্তুন খাগড়াছড়ি বাজার হদক 10 টিঁয়া হদাত্তে হদা। হে চাইদে 15 টিঁয়া, এই যে নয় রাগ উডিবো, হে ন হইজ্জে বাজে। ওই রাগগান ন থেলে মানে সক্কে হইজ্জে ন বাজে। সক্কে নিয়ন্ত্রণ রাখি ফারিবি। এই বাবত্তে গরিনে মানুষুনে দিয়ে, মানে ঘরত্তুন বাইরে অইয়ো, অপ্রিয় কিছু শুনিলে, অপ্রিয় কিছু দেখিলে, গায়ে গা রাগগান বাড়ে। এনে গরিনে তোমার আমার রাগগানি আসলে হমানা দরকার, হমা ফরিবো দে। হমিলে তো সুখ অইবো দে, নইলে সুখ ন অইবো। এই নইলে রাগ হমাই দে, হামাই। এই ফাইনি, সেনি গরিবি। ছয়ান কর্মত্তুন এক্কান এক্কান কর্ম গরিবি নিয়মিত, কারণ রাগ উডিলে, রাগে মাইনষে চাকরি হারান দে। রাগে মাইনষে বইও হারান। জামিও হারান। রাগগই হারা অই যান দে। রাগগই তো সংসার এক্কেনে চলেত্তে। বুঝছো না? তুমি যদি রাগগান হমাই ফারো দে অয়, মৈত্রী লই থাকো দে অয়, মৈত্রী লই থেলে 11আন ফল অয় দে। যেমন আমি তুমি বেক্কুনে বিপদ ধরে দো, এই বিপদত্তুন রক্ষা ফাই দে। মৈত্রী ভাবনা গরিনে, উগ্গো জাতক আগে দে, মুই সঙ্গে যে তারা তারা বুদ্ধ ডায়লগ ভাবি অইয়ন। বুদ্ধ সময়ে উগ্গো ভিক্ষুয়ে তা মা বাপ ফালায়। ওদা, তে অলদে এক বাবার এক পুত্র। মানে ঘরত হিয়ো জন নেই নি, মানে তা আম্মা লই থাবে। বুদ্ধ হতা শুনিনেই এমন তার প্রব্রজ্যার প্রতি আগ্রহ বাড়িল। শেষ পর্যন্ত তা আম্মা তা আব্বায় অনুমতি দিয়ে প্রব্রজ্যা অইয়ে গই। তা আম্মা তা আব্বায় যখন বুড়ো অইয়ন, তারারে ফালিয়ে আত্মীয় নেই। নিজে পিণ্ডচরণ গরি গরি ফালে দো। তে সিয়ান এক সময় সমালোচনার ঝড় উঠতে। এক দায় নিন্দে গইজ্জন, এক দায় প্রশংসা গইজ্জন দে। তে বুদ্ধ সিধু যাই, তে বুদ্ধ তারে কি দে? অনুমতি দি। সিয়ান হত্তে পণ্ডিত জ্ঞানী মাইনষর হাম। অতীতে পণ্ডিত জ্ঞানী অনে সিন গরি মা বাপ ফালিয়ন। ভিক্ষু শ্রমণ অলেও মা বাপ ফালে ফারে সব। মানে মা বাবার সে মাগুন। ভিক্ষু শ্রমণ অনে পিণ্ডচরণ গরি গরি মা বাপুন ফালে ফারে। যদি তারার সামর্থ্য ন থায়, তারা যদি চান দে অয়, আমা ভান্তে ইবা মরে এক্কেনা সুগে দুগে চোক, কারে দেহ, কারে দেছ। তে সিনি গরিনে বুদ্ধত্তুন যক্কে প্রশংসা শুনন তে বুদ্ধ অতীত ইয়ে হতা হইয়ে, পণ্ডিত হতা হইয়ে। এ সুয়ত সেম জাতক দেশনা গইজ্জে দে। এক সময় এক রাজ্যত রাজা। এক্কান অলদে জাইল্যে আদাম। সে জাইল্যে আদামত মাই মুরব্বি দুইজন। তারা তারা বন্ধু। হেম্মাং সুলক গরি লাক্কে, আমার যক্কে ফুয়া অইবো, ঝি অইবো, তত্তুন যদি ঝি অয়, মত্তুন যদি ফুয়া অয়, বিয়াই বেনি অবং। ঠিক অয়, উগ্গো ফুয়া, উগ্গো ঝি অইয়ে। এসিগুনো এত গম, এত গম, এত লক্ষ্মী, এত হাম্য, এত ভদ্র, হবার মতো নয়। এ ডাঙর সুন্দর অলাক। বউ আনি দিদি গরিলাক, বউ দিলাক। কিন্তু বউ দিলে কি অইবো? সিউন বিলে একজনে ব্রহ্মলোকত্তুন। তারা জাইল্যে মা বাপুন, আদাম জাইল্যে, প্রাণী হত্যা ন গরন, হারাপ হাম ন গরন। তারা মা বাপুনে তারার অবস্থা দেখিনে হলাকে, তোমার গৃহী সংসার থাইতে তোমার লক্ষণ নেই, বরঞ্চ তুমি প্রব্রজ্যা অগো যঅ। তে ঋষি প্রব্রজ্যা অইয়ন তারা। ঋষি প্রব্রজ্যা অইতে যেনে দেবরাজ ইন্দ্র হবর ফেইয়ে, ঋদ্ধি শক্তি লই বিশ্বকর্মারে হনে ইয়ে তুলি দেগো, কুটির তুলি দেগো। এত গুরিনে আগন। এক সময়ে বিশ্বকর্মা দেগেতে তারা বুড়ো অলে আফদ বিফদ আগে, চোক্কা ন বা। তারার উগ্গো পুত্র সন্তান দরকার। এ পুত্র সন্তান দরকার হিসেবে তে সে প্রস্তাব ফান যে তোমার ভবিষ্যতে এক্কান বিপদ আগে, একমাত্র সে বিপদ রক্ষাকারী অইলদে তোমার উগ্গো সহযোগী, সাহায্যকারী অইলদে ফোয়া অওয়া ফরিবো। তে তারা হদনে আমি নেক মগলে ইয়ে ঘরত থাকি আমি হনো সিনিকে দূরত গুরি রইয়ি। এক সমানে থাইলে আমার সে ইয়ে নয়। আমি হেনে কিন্তু ব্রহ্মচর্য আচরণ গুরি হেনে অইবো। তে বুদ্ধি দিনে সে দগে গুরিনে উগ্গো ফোয়া অইয়ে। তে সোর অইয়ে গিয়ে, জন্ম লইয়ে বোধিসত্ত্ব। সুবর্ণ সেন পণ্ডিত তা নান দে। তে জন্ম লইয়ে গিয়ে, তে একদিন এক সময়ে ডাঙর অইয়ে। ফলমূল টগে টগে হেদা। সে রাজ্যর রাজাবো সাংঘাতিক উরিং এরা প্রিয়। তে একদিনে উরিঙে, উরিং টগা যেনে, ঝাড়ত যেনে ওল অইয়ে গই। এত মৈত্রী পরায়ণ, এত মৈত্রী পরায়ণ, তে হাম গুরি ন ফায় বোধিসত্ত্ব। সিংহ, তারপরে ন ইয়ে যে, উরিং উনে, সোঁঅরা উনে ফানি বই দন্নে তা লগে লগে। যিন্দি যা সিন্দি ঝাক ঝাক উরিং সোঁঅরা। সিয়েন রাজা দেগিনে আমক অইয়ে। একদিন এক সময় তার উগ্গো ধনুক ধন্নে যেনে দেইক্কে গই বোধিসত্ত্বরে এক ঝাঁক উরিং গই। তে হত্তে মানুষ না ইবা দেবেদা অইবো। তারে আগে আমি হত্যা গরিতাম, তারে আগে ইয়ে গইজ্জুম। সেল মাইজ্জে। মাইজ্জেও ইয়ে অই যাইয়ে গই। বিষক্রিয়া অই যাইয়ে গই। ঢুলি ফইজ্জে। হানক্কন হতাবার্তা ফরিচয় অইয়ে, সে আগে এক্কান ঘটনা ঘইট্টে। তা আম্মা লই তা আবে ফান অইয়ন, চোগেদি ন দেহন। বেক্কানি তে হাবাই দি। সে ঝাড়ত উগ্গো দেবী থেদো। সাত জন্ম আগেদি বলে বোধিসত্ত্বর মা এলদে সিবি। সে দেবতা বউ আই দে। এন্নি যক্কেনে মরং মরং হতাবার্তা রাজা লই এলো, মারে বারে ওই অনুতপ্ত অই হন্না চাইবো, তারা তো মরি যাইবাক গই। হানা দানা হেন ফেনে সেবা শুশ্রূষা বঞ্চিত অই যাইবাক গই। হে রাজায়ে দায়িত্ব লইয়ে। মরাইও নয়, জেদাইও নয় গুরিনে ফেলে জিয়ন। তা আম্মা তা আবদারে চা জিয়ন। তা আম্মা তা আবদার ঘটনা ন লাগবই। রাজা ফালে বাইতে দায়িত্ব লইয়ে। যক্কেনে রাজা ফরিচয় দিল, তা আম্মা তা আবদারে, বোধিসত্ত্ব মাবরে বাপরে। হত্তে মহারাজ এজো বজোগি, মো ফোয়াবো ফানি হোঁজা জি হাক্কে এলে, আপ্যায়ন, মানে পরিবেশন গরিবো, এক্কা তারে বাইজ্জে থাকো। রাজা বাবু বেক্কানি হলো। মানে তোমা ফোয়াবো আমি নিক গরিনে, তীর ধনু মারিনে, কিনে মইজ্জে হই ন ফারি, বাজি আগে হই ন ফারি। সিয়ান হবর ফেনে দাবা দাবা, আমার একটা মহারাজ নিজা, নিজা, নিজা। সুয়ত, সেই চারো দেবতাবো। সক্কেনে বলে তে সে দায়িত্ব এলো, মা বাপ ফালেলে দেবেদা অনে রক্ষা গরন দে। মা বাপ ফালেলে মৈত্রী ভাবনা গরিলে রক্ষা ফাই দি। বিজও ফানি অই দিয়ে চাংমা দাদি। তা আম্মা দাই এলা, দেবতাবো এলো, দেবীবো এলো। তা আম্মা তা আবদাই সত্যক্রিয়া গরি দিলা। সত্যক্রিয়া গরি দনর সাথে সাথেই জেদা উইট্টে বোধিসত্ত্ব দে, সুয়র মইধ্যে আবার দেবীবোরও ঋদ্ধি শক্তির গুণ আগে দে আর। সিয়ান তা দায়িত্ব দে। মা বাপ ফালিয়ে সে যারা নয় যদি বিপদত ফরিলে তে রক্ষা গরে দে। সে দেবীবো দে, দেবতাবো। আবার সাত জন্ম আগেদি তার মা এলো। বোধিসত্ত্বর মা এলো, সিয়ান এক্কান আলাদা হইপ্পানা থান এলো দে। তা আম্মা দাই কিনি চোগেদি ন দেহন, হুজি অইয়ন, তা ফোয়াবো ফরান ফিরি ফেইয়ে। বোধিসত্ত্বইও ওই 10 পারমি, 10 উপপারমি, 10 পরমার্থ পারমি, সত্যক্রিয়া গরিনে, মা দাই চোক্কুন ইক্কিনি গরি আর ফিরি ফাতো। এক্কে দিব্য চোক্কু অইয়ন তারা। আম্মা লই তা আবো চোক্কুন ঠিক অই জিয়ন। মৈত্রী ভাবনার গুণ, সত্যক্রিয়ার গুণ। সুয়ত দেহা গেল দে, মৈত্রী ভাবনার সুফলর হতা দে। তে সিয়নো যে তারা ইন্দ্র রাজা হন্না, ওই অনিরুদ্ধ ভান্তে বেলে। আর শিষ্য দে। তে যিবে রাজা এলো সিবে, সে রাজা বলে দে আনন্দ, তা সেবক। তা আম্মা লই তা আবে মহাকশ্যপ অই ভদ্রা। ভদ্র কপালিনী আদে। তেনি গরিনে বোধিসত্ত্ব লদে লদে সুবর্ণ সেন পণ্ডিত। তার মানে যে তারা জন্ম জন্মান্তর লাভ পাবি অইয়ন। মৈত্রী ভাবনা সেন হত্তে চ, বিচ্ছান লামি যিয়ে গই। মরা মানুষ্যর যে দাউদ্দি। থাম্মা থাপ দাই চোক্কুন উগ্গো সাপে বিষ মাইজ্জে দে আইদে। বইজন সে চোক্কুন দিব্য চোগে ফিরি ফেইয়ে। মইত্যে অনর সে মাপন। এই হত্তে মইত্যে অনা গরি 11আন ফলর মইধ্যে আগুনে হতি গরি নোয়ারে, অস্ত্র শস্ত্রই হতি গরি নোয়ারে, বিষ দিলে মানে বিষানি ফানি অই যায়। আর যদি বিপদ আপদত পড়ে দেবগণে মানে রক্ষা গরন দেয়। তে মৈত্রী ভাবনা গরিবা নে, রাগ কুত্তিরি হতালা নিয়ে গরি নে ত্যাগ গরিবা, আইনে দে, বেজাল অইবো যে। দমন গরি নোয়ারিলে, দিন মানে চর্চা গরিবা, তে সুখ অইবো নি গরি নঅলে পুণ্য হামানি গরিলে, পুণ্য হামর মাধ্যমে সুখানি আছে দে, শান্তি আনি। তে সত্যি অইবো দে তোমার এই সুখ, মনর সুখ, আর অইবো দে আত্মিক সুখ, উন্নতি শ্রীবৃদ্ধি অইবো দে। এনে গরিনে সুখ অক, মঙ্গল অক, যে লক্ষ্য আশা লই নুয়া বছর উপলক্ষ গরিনেই পুণ্য হাম, পুণ্য কর্ম সম্পাদন গরিলা, এই পুণ্যর ফলে যার যে মনস্কামনা পরিপূর্ণতা লাভ অক, সুদীর্ঘকাল অনাবিল সুখ শান্তি বয়ে যোক, বিশ্ব প্রাণী সুখী অক, অনেক জন্ম দুঃখ মুক্তি নির্বাণ লাভর হেতু লাভ অক, এই মঙ্গল আশীর্বাদ দিনেই ধর্ম হতা থুম গরি দিলু। সাধু।